완주의 따뜻함을 드세요 여기가 자기 고양이야? 완주 반전 완주 반전? 아이고 어서와 안녕하세요 우리 아버지 엄청난 식도라카 이 가게 선전만 먹고 다른 가게는 칼국수가 맛있으니 칼국수 동성주랑 우리 밀질밥 나왔습니다 맛있게 드세요 잘 먹겠습니다 잘 먹겠습니다 잘 먹겠습니다 고맙습니다 나랑 결혼해 주라 또 가고싶은 건가요? 아 그랬네? 스키도 타러 갈까? 알겠다 춘식 2월 어느 날 아침에 책 다 밤을 빼고 현관을 나가며 다녀오겠습니다 어? 우리의 의상이야 자, 학교 끝나고 학원 꼭 빼먹지 말고 이따가 나를 지켜보는 외신지에 아침 안에 들은 아빠 아빠와 둘이서 식사를 하고 웃어지네 나를 훈련한 걸까 엄마의 향기 열지 못될 때만은 좋은 바다의 가운 자, 찍는다 우리 딸입니다 여보, 여기 좀 봐봐 하나, 둘, 셋 아직도 기억에 주름 속에 끼고져 있어 아직도 기억에 주름 속에 아빠가 맛있는 된장국을 뱉혀왔지요 끓인 건 저거든요 생색은 그래, 자, 먹자 엄마한테 인사는 잘하고 왔어? 어떻게 알았어? 야, 아빠가 모르는 게 어디 있어? 소주 드시지 말고 알았어 잘 자 어, 그래 먼저 자 응 휴일에는 어디든 데려가 크리스마스에는 산타크로스로 오자 바른배 있는 그녀에게 부끄럽지 않은 남편이 되기 위해서 내 임무를 완수했단 기쁨은 아직 그녀가 지나서 입었던 티저츠조차 처분하지 못한다 이제 하나의 짐을 내려보았네 잘 먹겠습니다 잘 먹겠습니다 야 역시 우리 딸 된장국은 언제 먹어도 맛있네 그치 정말 미안해, 아빠 너 혹시 속도 위반했니? 야, 그런 거라고 하면 야, 미안하지마 요새 부린 부부들이 얼마나 많은데 아, 아빠 아빠, 아빠 아빠, 빨리 나와 죽었어 그래, 그래, 그래 아빠, 빨리 아빠, 빨리 잘했어, 잘했어 잘했어 그때만큼은 전부 잊을 수 있어 겨울이 되니 역시 이렇게 김이 나는 음식이 그리워져 마치 천원의 내리는 눈처럼 부드럽게 내리를 채워라 멍청입니다 고맙은 마치 고맙은 다음 영상에서 만나요.